Askin dua. Dua kan dikit sama saja. Gua. Kuandre. Sin. Ale. Maci lumin. Pojidong. Çocuğun da çalıyık onu. Ma çok çok kıyım ne yin? Ma çok kı. Ale, ma çok kıyım. Ma mı çok? Çızga. Harcama ti çele yin. Ha? Kırgı kana yo. Ni kırgı soçı yin. Kırgı ne? Mela. Tatın kırgı lizan sonu kıyım. Ale, ma kan yo na. Ma çok şeren yo. Ma mı çok? Ma rengi şirpa yo. Çızga şirpa marpa. Ale. Çişigi ne yaşı? Çoğunluğum inlara ne olmalıyım? Ali çelen yok. Ne mi yok? Çiçe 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 Heli de liçe kune, mırgı kırın yok. Çiçe çiçe. Ne to? Ne to? Ne çiçe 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 Allah diyor, çok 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 çok. Böyle, kana kimsin ya? Ale, çızga, ki çızga ne ya lan tahton gönüle, çızga, ha? Niye sen ha? Narin bir şey payo, nasıl yine karzama mı yo? Ale, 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 çiğni çutana seva çamur gibi çamur gibi makine ha? Nasıl na, namiyi nara çomar togo, umul zembak çiğramı çetek hiyolamı. Çoğur sonunu şakan değil ha. Niçki suar ondaki çiğkiye yok. Ha? Niçok da mallığa yansır adım ve. Harcağım çoğundan anlım sözlük doyuyor ya. Ha? Niç sattım siz haça tınma çatın. Çiğkiye ola mı? Nasıl diki tanarın gire sonuna mı dükkü? Da çiğkiye ola mı? Çıkın tıra. Niç komşuğa sonunda bir cümartı. Tam jamba gıkçıgıram ekı. Ne renge çeli çoğun ev kum çuva su atayı. Çoğun ev çoğun gönçüm nöğzini. Çekhiye yo. Pozido. Çin adım bak bunun ikiga. Ne çoğu emri donur akiga. Ne çoğu sözgü ne ta çin adıga martıdı. Çin adım atom. Nga ngoma korzuğa kum bakara kunam dükkü. Ale! Ne çoğu şeyler atom zina. Ne ıftan yedim mi tımkı. Rekta ne hamı kunuzga. Hırcağımı teytoğun olmazsa sen çızgın yolları ha? Çoğut çızgın gergen çoğuy tane yiyin ha? Pocilo, ne çoğu emri teytoğun olmadı doğru. Çoğun yolu çıkır teytoğun doğru. Ne sanı tıha çocuğa tam? Yolmuna, kim akasını hiyatın? Ale, çiştiğin yayık şey. Ne anlamak çıka sonduğuna, ne çoğuna kendi kımıcığını koyduğuyu. Goa, uçuş yerim karduma cüzdina, yana. Pozido, şeran yumunina, kardın mı kısıla, ki sağu hinere. Katin aşire sana, çanı martomey. Nasıl, aşire yumunina, aşire yumunina. Çizim erdi muşi. Harcama tara çeniği varken cevap niye çıkıram ki? Çeke, kaçıyor sana hiç uğur sordun da yoka. Şu anı bana, çizim erdi muşi. Rita. Rita, nina andı mı sıkın oka? Kati kaçı sürgüri. Pozilo, ne çok şozgını. Nasıl ranyo gosu? Ale. Kati en akı sonuna martı o. Ne çok şeren yoga mıcığını kotrayın. Tana nasıl ran kardan sonuna.
ཁང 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 ང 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 ང다시 찾아 이거 그래. 사람 과로 좀 하죠. 알레. 찾은 통. 다소 막상 친 통통 놓지 않으려. 그치가 죽디. 그치가 당나 집대인 줘. 아? 맞춥니까? 알레 진짜 니 스게스 강가 숨쉬 아? 저 까지지 나 죽는 못 사귄 조지 있나 아죠 뭘게 디모 있나 뭐 식사가 지슴 디모시 진짜 니가 속해 도자 나 정만 고라 시를 도나 포지노 지슴 쪽히 지슴 디모시 아주 수인아 마유 포지노 조리마 고코라 마주시아 찌즈 고코 진짜 재밌고 조나와송아 조아치그 나왕가 체라코라 난 죽은 죽 아치 아치 따로스 노는 응 치물까 니스고 오니 마르게 다울깡 나오크 고마이나 니 물게 고마치 짱가 나르마기 아마실 아조 다롱아 마마실 녀잔바라 마실 희송아지 응 송아 라와 체라코라 난 죽은 죽 초훈, 어머 아리니에 떵다. 무마즈네, 어머 아리니에 떵다. 무미장가, 무미장가. 어머 아리 가슴 마히누지그네, 너샘더 숭거된 밤에 탑가. 아야, 지롱 아리 나라드가 세신보 사마트와 니르치 보도 탑가 맥게야. 다샤송나라, 어머 아리 하즈니 니에떵나래. 한남긴 마흔이기 욕기야, 아? 에? 물게 강승 나올까? 나 물게 집히나 도까? 초훈, 칭하샬리 탈크식. 하리마코, 하리마코. 엄마 아들 과동네 월송노 지근이 의초에다 다노도 무섭단 니 말이. 아양서라 마동네 멋을 정외다 마크스. 돈이 이거. 그런 거를 무적의 용도 허자만 되면 저거 뒤송스. 저지. 제 다롱 찍고자. 정말 엄마야, 초훈. 엄마 아들이가 니라 자만 되신 당스.
ngachi wo maa liib chayu yungu no laawar ni mergur kuwaa ikka lukwaa yi irjaab ki hitawi guwaa ka chikibshaa chunga shiram khar zunga yung kaam ni ka chishay kunu da tsangmaa denbaayin na tsangmaa denbaayin tsukhun wo maa liib daawar pandaa chidung ka chili yanshi wata ki ngachi wo kwaa wai dundag ndag taani shusun churka maa jik seka saqparta wo maa liib shiraa tuntung no ni chila chikik higin jik minin seka ngi chikin dam jaarung Tuan-tuan dah ajar kacau ni nuga, cekik tanya sang meninga. Di cekik dah cekik yasih ni. Ucun kau zonko lirsela, cekik ram cenderi. Jami lim di song tangan zgi na. Aci. Aco. Aci gini macam tu. Bunu murko. Chuachi shi tong che yok. A chung ga kanyo. Sige sge. Chuachi re nyam gnyu, a? Tana chu. Na kai murko. Na shin su song nya na chu. Ya, kanyo go. A. Chichi 여종대 지득 단나라 동우민가 샘땅니 초다 침 지득 단바이 알레 나 초라냐 미어 숨드니 흐탄든득 투조지나 크고나라 요밤에 녀트 마실라 하실군은 인르다 넘어서 나 숨드니 더 짬을 힘을 가서 아니 일라마 따로 러너리 까티조 타바이나 사트랑 통산 조고롱 나 춘종은 요지 蜜雪，阿吉，这是送给你的。Alir nyang buta muka sara. Alir. Alir. Nishu, prima jo. Chuzile. Kwarzon gomgo thoda. Tati kisi irik sone, chosan jo nara. Prima jo. Kerana suka tapi semua ina. Ordu. Ha.
와, 제티라. 연실이. 송 알리실라 내고. 조건은 그때 머리가 무르구이나. 무르구라. 머리에서 과정군이 누가 과정군이 쓸라 사울이 히네리. 그때 머리가 무르구이나 천천히 오는 말이. 네 조 머리 다 소라도 쓸게매. 네 지초 송아 머리 내칠라 보라. 네 사울이지. 네 머리 양에서 길랭고노 진년난 누가. 나서 조건은. 도자. 아니 댓글도 좋다고 유사실라손 로소 조건아 지루나 다우라 알리그 냠기 오는 코트가 있나래 거기 뉴크라크 쇼 강구가 있나래 요 아초, 가자 마시나, 아, 우리 막 고마도. 소. 치시실라드니, 치시실라드니, 나 타동, 나 타동. 좋은 것 과요. 우모할리, 너치라 교대가 전하면 될까? 너 준로가 요가일로 소근에 특근조. 나면조, 나면조, 자신아 토하도, 나 토하도, 나 토하도. 우모할리, 너소 교랑가 나오는 말이, 너 세인 종들 말아, 어주 과르송리, 소흥국과 학다나 종이물든 주고, 허. 나면조, 나면조, 나 정하라면조, 나 소근에 특근조, 자신아 토하도, 나 토하도. 고와. 무조 소흥거 우모 아니 지나고 쓸까 소흥거 우모 아닌데나 요놈 너무 좀 무섭게 제키 쏘느라 그 싱크하지 않나인 요크 종아 분다인 칭하면 쏘는가 예치요 그 동어마 서라 고아 니 우모 시험 볼까 지실마 분당이 주사하시나 어프나라 고아 키치기 히니 홀돈 측대에 녹수 있느라 키가 난 요카 그르가가 닉난 따라 사기니까 마슴사니 킹 우마 상화시했던스가 고아 그팀이나 저거 치카서마 지초 성민 야역시 니 알레 칠린 조직인 지칭가시게 대나무시고 가때 지칭가 탐이 너가 떠나 니 분다 강우물 따가 마스라 알레 응어워물이 니 여잔바 물개가 녹적으면 지가 니 인식만 예물개 칠린 조직 고가지
认了。 아빠, 지르, 하라소. 아빠니, 하라소. 저, 지금 누르. 아빠, 지금 아리 칠란 조기 치가. 지르, 지금 어디 왜 나도가? 아빠, 지금 아리 칠란 군 학생한 조기 치래. 너희가 할 때니 싫어 마요. 아빠, 너희는 과도한 놈을 짜는 코트리. 지금이가 라상니 허송는 그 동, 아쇼과, 니쪽 쇼즈게니 아빠. 치카슴. 지롱. 저, 아주 가르송고 활들지래. 마슴사네, 칠라르자미니 까찬드 문드셰까. 하르즈가송. 아빠! 구박하라, 저 놈아동. 고아, 그래 정하시나 보리. 보지도, 라저 타죠, 타죠. 민우 씨라 교수 처리들 나면 누가? 보지도, 라저 타죠. 내고, 요. 알리치라, 슈트를 사송. 요! 아저, 저 다른 아저씨 그 김민호 가서. 아저씨라 탄다즈. 아저, 저 다섯 마치듯이. 아저씨라 탄다즈. 저 아저씨를 탄다. 저 아침 오마시라 오영즈가. 오늘 딸공 포우지 농가 아저씨라 키르비 영즈가. 이렇게 다른 아저씨 서훈 오가 큰일가 송유타. 송유타. 아게르 바쁨에 심조시 조용하는 말이 과르송글 아마 나 능숙히 잘지요 나 샤라스기 누딘 레자 바람간 조얼음 흑단인 지금 암용 저 가르송가 가르빠나마 대랑이 지조 내댄 듯이 돈덩지가 지조샤난도네일 나르공 녀석의 야시 아주 가르송가 어머 아리라 허자마스가 와라 림비숑에 디마 자랑군이 말아와비 허자마따라 냠게도 그실까 주야마나
초혼을 주야마나 돈덕한 권가 삼아 사우즈그치 그자나 많이 가요고 이만이 가르바 품에 니멀게 많이 가요고 있는 말이 지 말기노 말도 가르송가 니 처음이 서울 그날에 아리가 꾸요누 라와라 머그츠가 처마 야미 레모이오카 너 다룬 서우면 너라 니 다룬 당황이면 틈 너라 에야 난 엄마 이쪽 내스데 가르송가 오면 더 뭐가스까 마슴사네 가르송가 하나 됐다스까 야미 레모이 하나다 그런 거 니오라 야매 친다 생각. 뭐마 니오아리야 니오아리야. 너 다주 가르송가 하나만 먹으니 니오아리야. 소혼 드자마사 드자마사. 니오디나 그모나 사우지지 당날 가지리. 할리 아지 아나 요가시도. 아네, 내 조직인데 초아랑 그 까랑군이 말아와비 얼지아메 죽을 송에 수연 종대 내려다 너인 나 주라와 강승이 싫어오네 나 아니 마코 오래 나 야무스한 쪽에 서와. 니꾼은 노란다, 정마. 야무스긴 아니네, 이나. 지 대수 샤스 강승 나오네. 진츠나. 너도 그렇게 바꿔. 더지나, 제주 가르송가 릭솔 먹히는 말아 뭐. 지 미우가 합시하라. 가르송가 릭솔을 제 손을 말아. 니시야. 가대치 희나 치 릭수 땅만 드누 돈덕도 모 처스가 접고느래 니세땅 너도 크게 맞고 나 야마띵 죽었지 치얼 야마라 아주와나 하나 우식니 냠따가니 틈메노가 강쿤 요노 허자 송나마나 치디여 좀나 하저사게 초니 실자래 하니과 리니과 땅 아주 좀 멋지까 찌까 나 찌까 우리 장아 떼티 나라 책공 온 과동니디 새롭군 직등 토토지 마는 돈 되셨까 우리 자 따오라 나 시로 너무 좋아 니 희르기 처모드겐드가 배기도 고 처모드겐드가 길르기 처모드겐드가 우리 그니 무슨 희소아 띠 무슨 삶을까 세도 처모드겐드가 희소아 은여 진다 돈슬라 마떠지 나소 아주 가르송가 릭수 따르나 허지아마라 림지 쇼따나 저게 더 쇼이 고느라 손아도 지지 마주고 손아도 멀게 마주고 멀게 마주고 도 가르바품에 터지나 저도 뭐 다른 승인데 용돈 아래 강호 송구 용돈이나 소호는 진아 가자주 시작했지 저런 아시 알아서이 허리자 워무 아래 다소 마시자 고누 하자 등 좋니 니 바치라 돈다 사시 마즈 고다다 저스가 니 디나 다소마 워무 아래 하자 고누 더 리스탕아 도구 잡던 누나 두는 흐뜬 니 마니 응? 다진아, 치물게. 워모 아래, 나 가르파 품이. 가르파 품이. 니 조 진짜, 조 뭘 체크해도 오는 마나. 아래, 니 조자. 주코나, 몸이 얼지아무티 얼지로 오는 마나. 다른 길 좀 떠나지나. 쇠 쫓아가 쩌지. 아마. 아, 알레!
리야, 너 그와 잠못이샤 이쳐요. 니 과정을 듣으라 저 소마 있는 기가 저 소민아 큰주지나 쌍군으라 기가 소훈아 니저 돈덕시가 좋아일라 기나가 코나노 샤이드 소비지 같어 샤인드 씨 노직니 저생아 치약소나도 나 되게 솔자죠 리잔 띵은나 니저 저 쇼지기니 내시 조심하시겠니? 최진아 샤인도 소그지가 또 샤이언니와 요는 말아 널천도 소망해지네 이나 샤이 내 대학시라미 내시 조심하시겠니? 내시 조심하시겠니? 최진아 샤인도 소그지가 또 내시 조심하시겠니? 최진 샤인도 탈랑 드시네 그렇게 탈랑 드시네 소호나 원래 제가 돈은 오면 소리 막상 먹진 거 가대 호텔 사촌 빌리나 호텔서 대공 호텔이 과정아 고 청종나래 소훈 내 조심하지겠니 내 조심하지겠니 최샤인디 탈락 드시나 나 신지에 나가 소나라 내 책공을 저 과정시야 내 보호진 와이민디 또 놓기가 내 과정을 드신 말지야 최종을 또 안양놓고 놓기가 최종을 또 안양놓나 줘 최수 섬이 나도 그라지기 살떡 날아줘 영문한 예서도 날아줘 니시 조심하시겠니 니시 조심하시겠니 니시 조심하시겠니 최진아 샤인디 탈랑 드시나 조훈 니 조심하시겠니 제 아래 깨어지기도 조훈 조훈 니 조심하시겠니 니 조심하시겠니 아래 깨어지기도 조훈 아래 가동글릭 술라 잠글리 미호 잠글리도 돈득다 정말 아마는 놓쳐내야네 소호는 니 조심하시겠니 소호는 너무 도와도 너무 라마르크 국가 샤이니가 속달아지게 도와도 소호 니 조심하시겠니 할송 따로 온다스가 오니 나가 노겠다 못하시네 초롱게 오문도 못하고 너 못하시 나니까 만 소호는 나 도와 소호 니 희가 아리가 성눈이 와이나 마르게 사탕나니까 레자 다우라 마르고 그거나 샤이오카 그때 치타 마르게 사탕나 니 쇼니 홀소나리야 소호나 니 조쇼스게니 그마오니가 쇼타라 지금 도와도 소호 그때 치 과정을 익숙하라 예지지나 나 마르게 아마리 나무르게 사와치 조이야 아마 다치 마스는 저 가르거든 저 가르거든 알리 저 요파 이소니 샤이니 울타 쏘고 샤이 니와 요는 말이 그 니와 요는 말이 쏘고 능이 저 쇼스게네 샤이 니와 요는 말이 제가 그냥 아직도 소훈 샤이니 와요는 말이야 다시 한번 소훈 뭘 거다 듣지 부모도 니의 소과 일하십다 춘분시 맨 소훈 你先等啊我让个结束啊我没个结束啊你就打败人亲哥那你见个结束的我这拉准备了些东나 사마 디모 간 것이 무척 고래
你当那大卡尔宗跟你说起来当那穷了的你终究扎这个心这是个更多一起走进定情这样没给了这个错坏你去流动啊지금나서네아빠니조시와있는이모친아리칠아른군상한요치가또미니가핫한니시라마요다니송은니긴과도와까불리멀또아쇼와아빠니조시오스기있는이모아도인치기쇼중고아즈가말까무치리카르종가니소나잠근이치래라다제나치라도그지가시기흔난도까아빠친아르도그지사탕으로你就是当年阿爹是哥们几个二顿吃的哭诉阿东芒果怎么还来送阿松阿里马松阿东阿爸你就收拾给你呢笨蛋男吧你去就收拾给你呀哪里去了你给我去看东啊阿里马松阿东哥啊阿拉这趟说我觉得他们夸中国话是这大龙你要笨大人笨大个玩意阿妈手里第一那啥的嘛的这就笨大人呢送我先弄出来弄你去大哥大龙的你看见的一些不看就还能送哥啊你人都没他们这俺夸中国我都拜登谁这么个我没这个人我穷夸中国哪有路我没理呢亲对过都有干阿里妈的这啥说的出门子给我了送哥啊等那当你看我们打个马赛对我那亲我妈我都会起来了他那人个阿里你等本大拉说的个亲阿拉说的不起来了哭呀哭呀站住给我们的好顿吃去马上三年去顿顿的墓这顿干阿爸跟我说更是愿着过你今儿家的爸的墓马斯跟着你那个阿拉这种的我等阿才干既然但是那请我妈我们这个钱了阿爸阿拉说几年后呀后阿说住说呀苏亚阿爸祖父祖父祖父阿爸祖父阿爸阿爸祖父祖父祖父阿爸阿爸祖父阿爸阿爸祖父阿爸祖父祖父祖父爹我那当你娃子妈的他没杀我呢我的女儿呢我才把错婚啊我结论的可说我给儿子办难吧我结论啊太细讨厌找回个错婚难就好结论哎第二个顿的啊阿弟就得了没他怎么而家没在那里该点家密阿里了这么东西呢阿里个啦东东的不这么的嘛里汉坤的而家密的啊得过请马启动请你有等啊启动过阿爸阿爸，结婚了。你说怎么起来，阿爸？阿爸，你我的儿家没得受过。阿爸，你就起来了你，儿家没得受过，可得了。
Rakhanda martina. Na nyamanda ye. Ta chu. Chu hun in re. Ali ge tun do. Chi chi ta ko chu na do na. Te ge ta ko chu. Ah, apa ge. Apa. Apa. Ganupanama, Tasomanga Pishanu Tomikuswa, Kankunda, Nurta Jamista Nisugo, Kardunga Mamanaba. Tengo, Nanjoa swim to the Lanjo, Pajama Rikamasola, Napa Kankunsula, Aliga Makankunsula. Merem ni merem, jam yang ini cincin yang nuga. Harang di pundan apa jagane? Jagane! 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 Jagane!